공사 현장 앞에 나와 있는데요. 야, 지금 이 게이트 사이로 살짝 보이는 것 자체가 공간거리가 엄청 넓어요, 진짜. 이게 신도시 아파트에서 그런지 아니면 이 아파트 자체가 건폐율이 좀 낮아서 그런지 공간거리가 엄청 넓게 있어가지고 나중에 입주하게 했을 때 이제 공간 간섭이라든가 이런 게 좀 없어 보이는 듯한 느낌이다. 그리고 주변에가 다 아파트 나무로 둘러싸여 있기 때문에 또 이 주거지로서 쾌적한 느낌도 좀 드는 것 같아요. 왜냐면 주변에 다른 시설들이 없어요. 그리고 조금 앞에 나가면은 일광이 그 메인 상권들, 그 동원 비슷하고 이 편한 세상, 그 프로지오 있는 여기 메인 상권하고도 상당히 가깝다. 상권 바로 옆은 아닌데 단지 바로 앞에 상권이 있고